হজরত ইছার পরিচয় আর পয়লা জিন্দেগি। 1 রুকু 1 থাকি 2 রুকু 23 আয়াত। হজরত ইছা আল মসিহ অইলা দাউদ নবীর বংশধর, আর দাউদ অইলা হজরত ইব্রাহিমর বংশধর। ইছা আল মসিহর খান্দানর পরিচয় অইলো, হজরত ইব্রাহিমর ফুয়া হজরত ইছাক, ইছাকর ফুয়া হজরত ইয়াকুব, ইয়াকুবর ফুয়া এহুদা আর তান ভাইয়াইন। এহুদার ফুয়াইন ফিরুজ আর জারা, এরার মার নাম তামার। ফিরুজর ফুয়া হাসির, হাসিরর ফুয়া রায়াম, রায়ামর ফুয়া আমিনাদাব, আমিনাদাবর ফুয়া নাহিশ, নাহিশর ফুয়া সেলিম, সেলিমর ফুয়া বোয়াজ, তার মার নাম রাহবা। বুয়াজর ফুয়া উবায়েদ, তান মা অইলা রুথ, উবায়েদর ফুয়া ইয়াস, ইয়াসর ফুয়া বাদশা দাউদ। দাউদর ফুয়া নবী সুলাইমান, এন মা আছলা উরিয়ার রাড়ি বউ বাতসেবা। সুলাইমানর ফুয়া রহবিয়াম, রহবিয়ামর ফুয়া আবিয়া, আবিয়ার ফুয়া আসা, আসার ফুয়া জিহুসাফট, জিহুসাফটর ফুয়া উরাম, উরামর ফুয়া উজিয়া, উজিয়ার ফুয়া জুতম, জুতমর ফুয়া আহাজ, আহাজর ফুয়া হিজকিয়া, হিজকিয়ার ফুয়া মানশা, মানশার ফুয়া আমন, আমনর ফুয়া ইউশিয়া, ইউশিয়ার ফুয়া ইয়াকুনিয়া আর তার ভাইয়াইন। ইসরাইল জাতিরে বাবিল দেশো বন্দি করি নেওয়ার বালা এরার জনম অইছিল। ইসরাইল জাতিরে বাবিল দেশো বন্দি করি নেওয়ার বাদে ইয়াকুনিয়ার ফুয়া সালতিয়েলর জনম অইছিল। সালতিয়েলর ফুয়া জেরবাবিল, জেরবাবিলর ফুয়া আবিহুদ, আবিহুদর ফুয়া ইলিয়াকিম, ইলিয়াকিমর ফুয়া আজর, আজরর ফুয়া সাদিক, সাদিকর ফুয়া আকিম, আকিমর ফুয়া এলিহুদ, এলিহুদর ফুয়া আলিয়াজর, আলিয়াজরর ফুয়া মতিন, মতিনর ফুয়া ইয়াকুব, ইয়াকুবর ফুয়া ইউসুফ, অউ ইউসুফ অইলা বিবি মরিয়মর জামাই। বিবি মরিয়মর পেটো হজরত ইছার জনম অইছিল, এনরে ডাকা অয় আলমসি। অউ লাখান হজরত ইব্রাহিম থাকি দাউদ নবী পর্যন্ত 14 সিঁড়ি, দাউদ নবী থাকি বাবিলো বন্দি করি নেওয়া পর্যন্ত 14 সিঁড়ি, বাবিলো বন্দি অওয়া থাকি আলমসি পর্যন্ত 14 সিঁড়ি। ইছা আলমসির জনম অইছিল অউ লাখান, ইউসুফ নামর একজনর লগে বিবি মরিয়মর শাদি ঠিক অইছিল। অইলে তারা একলগে মিলামিশা করার আগেউ আল্লার পাক রুহুর কুদরতি বলে মরিয়মর পেটো হুরুতা আইলো। ইউসুফ আছলা হক মানুষ, মরিয়মর পেটো হুরুতা আছে, ই খবর হুনিয়া তাইন মরিয়মরে মানষর সামনে শরম দিতা চাইলা না। এরদায় মনে মনে ঠিক করলা, লুকাইয়া ই বিয়া ভাঙ্গিলিতা। তাইন যেবলা অলাখান চিন্তা কররা, অউ সময় মাবুদর এক ফিরিস্তায় খুয়াবর মাঝে তানরে দরশন দিয়া কইলা, "ও ইউসুফ বিন দাউদ, তুমি মরিয়মরে শাদি করতে ডরাইও না। তান পেটো যে হুরুতা আইছে, ইতা তো পাক রুহুর কুদরতি বলেউ আইছে। তান ঘরো এক ফুয়ায় জনম লইবা। তুমি ই ফুয়ার নাম রাখিও ইছা, কারণ ই নামর মানি তরানিআলা। এইন নিজর উম্মত অকলরে গুনা থাকি তরাইবা।" আগর জমানার নবীর মাঝদি মাবুদে যেলা বাতাইছলা, অখান ফলিবার লাগিউ তো ইতা অইবো। মাবুদে বাতাইছলা, "হুনো, একজন আবিয়াতি সতী নারীর পেটো হুরুতা আইবো, তাইন এক ফুয়ার জনম দিবা, ই ফুয়ারে ডাকা অইবো ইম্মানুয়েল।" ই নামর মানি অইলো, আল্লা আমরার লগে আছইন। বাদে ঘুম থাকি উঠিয়া ইউসুফে ফিরিস্তার হুকুম মাফিক বিবি মরিয়মরে শাদি করলা, অইলে অউ ফুয়ার জন্মর আগ পর্যন্ত তাইন মরিয়মর লগে কুনু মিলামিশা করলা না। সময় মতো অউ ফুয়ার জনম অইলো, তাইন অউ ফুয়ার নাম রাখলা ইছা। রাজা হেরুদর আমলো এহুদিয়া জিলার বেতেলহাম গাঁওত হজরত ইছার জনম অইছিল। জন্মর বাদে পুবর দেশর কয়জন গণক জেরুজালিম টাউনো আইয়া জিকাইলা, "ইহুদি জাতির যে বাদশার জনম অইছে, এইন কুয়াই? আমরা আসমানর পুবেদি তান জন্মর তেরা দেখছি, দেখিয়া তানরে বখতি দেওয়াত আইছি।" নয়া বাদশার কথা হুনিয়া রাজা হেরুদ আর জেরুজালিমর বাদবাকি হকল মানুষ খুব চিন্তাত পড়িগেলা। এরলাগি হেরুদে দেশর বড় ইমাম আর মৌলানা অকলরে এখানো দলা করি জিকাইলা, "আপনারা জানইন নি, আলমসি কুয়াই জনম লইবা?" এরা কইলা, "তান জনম অইবো এহুদিয়া জিলার বেতেলহাম গাঁওত। আগর জমানার এক নবীর কিতাবো লেখা আছে, 'ও এহুদিয়া জিলার বেতেলহাম, এহুদিয়ার নামি দামি জাগার মাজে তুমি কুনুমন্তেউ হুরু নায়। তুমার মাজ থাকিউ তো অলা একজন বাদশা পয়দা অইবা, যেইন আমার ইসরাইল জাতিরে চালাইবা।" তেউ হেরুদে অউ গণক অকলরে নিরালায় নিয়া জিকাইয়া জানলা, ঠিক কুন সময় হউ জন্মর তেরা দেখা গেছিল। তাইন অউ গণক অকলরে কইলা, "আপনারা বেতেলহাম যাউক্কা, গিয়া বালা করি অউ হুরুতার তালাশ করউক্কা। তান কুনু খবর পাইলে আমারে জানাইবা, তেউ আমিও গিয়া তানরে ভক্তি দিমু।" রাজার হুকুম পাইয়া গণক অকল রওয়ানা দিলা। তারা পুবর আসমানো যে জনম তেরা দেখছিলা, অউ তেরা তারার আগে আগে গেলো। আর অউ হুরুতা যে জাগাত আছলা, ঠিক অউ জাগাত আইয়া তেরা থামি গেলো। তেরা থামি গেছে দেখিয়া গণক অকলর ভিতরে খুশির ঢেউ উঠলো। খুশির মাইরে তারা ঘরর ভিতরে হামাইলা। ঘরো হামাইয়া অউ হুরুতারে তান মা মরিয়মর কান্দাত দেখলা। দেখিয়া তারা মাটিত পড়ি তানরে ভক্তি দিলা, আর তারার ব্যাগ খুলিয়া দামি দামি উপহার দিলা। অউ উপহার অইলো সোনা, লবান আর মুরা আতর। অইলে আল্লায় খুয়াবর মাজে তারারে হুঁশিয়ার করি দিলা, তারা যেন রাজা হেরুদর গেছে আর ফিরিয়া না যাইন। তেউ তারা দুসরা পথে নিজর দেশো গেলাগি। গণক অকল গিয়া হারলে আল্লার এক ফিরিস্তায় খুয়াবর মাজে ইউসুফরে দরশন দিয়া কইলা, "ও ইউসুফ, উঠো, ফুয়া আর তান মারে লইয়া মিশর দেশো ভাগিয়া যাওগি। বাদে আমি যতদিন না কই, অতদিন হনউ রইও। ই ফুয়ারে মারিলিতো করি হেরুদে তুকাইবো।" তেউ ইউসুফ উঠিয়া অউ রাইতউ তারারে লইয়া মিশরো রওয়ানা দিলা। আর রাজা হেরুদ মরার আগ পর্যন্ত হনো রইলা। ইতা ঘটিছিল যাতে আগর এক নবীর মাজদি মাবুদে যেতা জানাইছলা, অতা পুরা অয়। মাবুদে বাতাইছলা, "আমি আমার ফুতরে মিশর থাকি ডাকিয়া আনলাম।" গণক অকলে রাজা হেরুদরে ঠগিছইন করিয়া তাইন খুব গুছা করলা। এরলাগি গণক অকলর গেছ থাকি তাইন যে সময়র কথা হুনছলা, অউ সময় মাফিক বেতেলহাম গাঁও আর এর আশপাশ এলাকাত 2 বছর বা তার কম বয়সী যত ফুয়াইন আছলা, ইতা হকলরে মারিলিবার হুকুম দিলা। এতে নবী ইয়ারমিয়ার মাজদি মাবুদে যেতা জানাইছলা, অতা ফলি গেলো। মাবুদে বাতাইছলা, "রামাত খুব কান্দাকাটির আওয়াজ হুনা যার, রাহেলায় তাইর হুরুতাইন্তর লাগি কান্দের। কুনুমন্তেউ শান্তি অর না, তাইর হুরুতাইন শেষ অইগেছইন।" বাদে রাজা হেরুদ মরিয়া হারলে মাবুদর এক ফিরিস্তা আইয়া মিশর দেশো ইউসুফরে খুয়াবর মাজে কইলা, "ও ইউসুফ, উঠো, অউ ফুয়া আর তান মারে লইয়া ইসরাইল দেশো যাওগি। ফুয়ারে যেতায় মারিলিতা চাইছলা, ইতা তো মরি গেছইন।" তেউ ইউসুফ উঠিয়া ফুয়া আর ফুয়ার মারে লইয়া ইসরাইল দেশর সীমানাত আইলা। আইয়া হুনলা, হউ হেরুদর ফুয়া আর্কিলাসউ অখন এহুদিয়া জিলার রাজা অইগেছে। এরলাগি তাইন হিনো যাইতে ডরাইলা। বাদে খুয়াবে হুকুম পাইয়া গালিল জিলাত গেলাগি। গালিলো গিয়া নাসারত নামর এক গাঁওত বসত করলা। ইতা ঘটিলো, যাতে আগর নবী অকলর মাজদি যেতা জানাইল অইছিল, অতা অখন পুরা অয়। জানাইল অইছিল, "তানরে নাসরতি কইয়া ডাকা অইবো।"